올리볼리 할머니 뾰족뾰족 성에 마법사 할머니가 살아요. 할머니는 모양 모으기를 좋아해요. 올리볼리 올릴리 동그란 모양 모여라, 얍! 둥실둥실 풍선이 쏙쏙 알록달록 단추도 쏙쏙 폭신폭신 털실 뭉치도 쏙쏙 올리볼리 올릴리 네모난 모양 모여라, 얍! 예쁜 손수건이 쏙쏙 고소한 과자도 쏙쏙 재미난 그림책도 쏙쏙 올리볼리 올릴리 세모난 모양 모여라, 얍! 맛있는 샌드위치가 쏙쏙 시원한 부채도 쏙쏙 펄럭펄럭 깃발도 쏙쏙 할머니의 자루가 터질듯 빵빵해요. 올리볼리 올릴리 변해라, 뿅! 우와, 우주선이다! 동그라미, 네모, 세모 모양이 모여 멋진 우주선이 되었어요. 모두 모두 타세요. 별나라, 달나라로 여행을 떠나요.